రేపే నీ ఏడుదల కదా, ఇద్దరు పడతలేదా ఏంది? లోపలికి వచ్చి షానేట్లు అయింది కదా. అవు తిన్ననా అయ్యా 30 ఏళ్ళు అయిపోయాయి. చిన్న దొరసాని తోట దిక్కు పోదామంటాంది దొర. ఏంద్రా? అందరి సూపు దొరసాని మీదనే ఉంటది. మీకేమిష్టం? నువ్వు రోజు కిటికీ దగ్గరకు వచ్చి నా కోసం ఎదురు చూస్తావు కదా, అది ఇష్టం. మరి నీకు? ఆ పిల్లగాడు ఎవరు? ఏలోనని సున్నాలెత్తాడు వాళ్ళ కొడుకు. మేం తాగొచ్చా? అయినా ఈ ఊళ్ళో ప్రేమించుకున్నాడు ఇట్లా అయ్యే పని కాదు, తీరా ఇడిచిపెట్టు. ఎందుకు ఇడిచిపెట్టాలరా? ఇప్పుడు మీరు మనసు పట్టనుకో ఆ పొలగాని పానం తిత్తరు దొరసాని. వాడు కూలని కొడుకు కదా. కానీ ఉద్యమంలో చావు కూడా ఓ విజయమే. మా ప్రేమ కూడా ఒక ఉద్యమమే.